ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร สาธุชน พุทธบริษัท ตี๋นจองฮองวัด จุหนุ่มเฒ่า เข้าสู่รายการมรดกธรรมกำเมือง ชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียง ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และคลื่นวิทยุสีขาวเปื้อจาวประชา ในความเมตตาอุปถัมภ์ของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ตลอดจ๋นผู้อำนวยการในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชาทุกๆ คลื่น ทุกๆ สถานี ตี้ได้เมตตาถวายเวลา ซึ่งคลื่นวิทยุสีขาวนี้ก็จะลิงก์สัญญาณตั้งแต่จังหวัดน่าน จังหวัดละปูน ลำปาง จังหวัดเจียงใหม่ จังหวัดแป้ แล้วก็หลายๆ จังหวัดตวยกั๋น ตี้ตางต้านผู้อำนวยการในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ได้ลิงก์สัญญาณหื้อญาติโยมศรัทธานาบุญตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ยังครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นญาติโยมศรัทธานาบุญ FC แฟนรายการทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตางเฟซบุ๊กไลฟ์ 104 ธรรมะคลายเครียด ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ และก็หน้าจอของเฟซบุ๊กไลฟ์ของ FC แฟนรายการทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วได้เมตต๋ากดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ เปื้อตี้จะได้ติดต๋ามฮับชมฮับฟังสิ่งดีๆ สาระน่าฮู้ พระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ากั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือปี้น้องญาติโยมตั้งนิกเนมฉายาว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการเนาะ ปะกั๋นวันนี้ก็เป๋นวันปุ๊ด ตางรายการคลื่นวิทยุสีขาวได้มอบถวายเวลาหื้อตุ๊ลุง 1 ชั่วโมง ดังนั้นก็จะใจ๊เวลาหื้อคุ้มค่าปะกั๋นกับญาติโยมศรัทธาเนาะ ก่อนตี้จะได้ตั๊กได้ตาย ได้อู้ได้จ๋า ได้เสวนาสนทนา บ่ว่าจะเป๋นตางสถานีวิทยุ บ่ว่าจะเป๋นตางหน้าจอเฟซบุ๊กไลฟ์ ก็ขอน้อมเอิญเจิญจวนทุกท่าน ได้ฟังสารธรรมกำสอนขององค์พระผู้มีพระภาคเจ้าเหียก่อนเนาะ ด้วยก๋านฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนาเนาะ รายการมรดกธรรมกำเมือง จื้อรายการก็บอกแล้ว บางวันก็จะเป๋นสาระ รื่องราวต่างๆ บางครั้งก็จะเป๋นธรรมเตสนา ได้นำมาเตสน์ มาอู้ มาจ๋า หื้อกับทุกท่าน เปื้อตี้จะได้นำไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ประกอบในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ต้านผู้ใดเกิดวันนี้ หรือเปิ้นฮ้องว่าเจ้าของวันเกิด ก็ขอคุณพระรัตนตรัยแก้วเจ้าปกห่ม หื้อทุกท่านได้อยู่ดีมีสุข เถิงแม้นบ่ใจ้เกิดวันนี้ แต่ได้เข้ามาติดต๋ามฮับชมฮับฟัง ก็ขอหื้อได้ฮับผลบุญกุศลเหมือนกั๋นทุกรูปทุกท่านตวย คราวก่อนนั้นได้นำเอาธรรมเตสนาเรื่องปัญหาพญาอินทร์ มาเตสน์หื้อกับทุกท่านได้ฟังจบไปละนึ่งต๋อน ซึ่งก็เกยเตสน์ไปหลายครั้ง ญาติโยมก็ติดใจ๋ ใค่จะฟังธรรมแหม เพราะว่าเป๋นธรรมเป๋นสาระเรื่องราวข้อคิดต่างๆ ตี้ดี สามารถนำไปใจ๊ในก๋านประกอบอาชีพได้ ในก๋านดำเนินชีวิตประจ๋ำวันได้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของปัญหาพญาอินทร์ ตี้ได้ถามพระพุทธเจ้าในเหตุก๋ารณ์บ้านเมืองต่างๆ ตี้จะเกิดขึ้น ในต๋อนตี้แล้วก็เปิ้นได้ถามได้ตายกั๋น เกี่ยวกับเรื่องราวต่างๆ เหตุก๋ารณ์ต่างๆ บ่ว่าจะเป๋นอายุพระพุทธศาสนาเฮา หลังจากตี้พระผู้มีพระภาคเจ้าได้เสด็จสวรรคตไปแล้ว หรือว่าปรินิพพานไปแล้ว ศาสนาจะเป๋นจาใด อนาคตก๋ารบ้านเมืองจะเป๋นจาใด เปิ้นก็ได้ตอกได้ตาย ได้ถามกั๋น นับตั้งแต่ปัจจุบันนี้เฮาก็หันละ เหตุก๋ารณ์ต่างๆ ตี้บ่เกยฮู้ก็จะฮู้ บ่เกยหันก็จะหัน บ่เกยเกิดมันก็จะเกิดขึ้น วันนี้ก็ฟังกั๋นต่อในต๋อนตี้สอง ต่อจากในต๋อนตี้แล้ว ในเรื่องของปัญหาพญาอินทร์ หรือพุทธอนาคตปัญหา ตี้พระผู้มีพระภาคเจ้าได้ตอบ ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าได้กราบทูลถาม จะเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องปัญหาพญาอินทร์ ในต๋อนตี้สองเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรสธรรมเตสนา ปัญหาพญาอินทร์ลำดับมาแถมเน่อเจ้า ขอเจิญ ป้อออกแม่ออกศรัทธานานเล่า จงปากั๋นเฝ้าติดต๋ามถ่อมถ้าดาฟังต๋อนสองต่อไปไปหน้านี้แลนา ดูกราพญาอินตายศยาวต๋น ผาบดาวเมืองบนสู่เมืองคนโลกใต้ มาน้อมไหว้จะถาม ยังปัญหางามเลิศล้ำ อันว่าหมากน้ำจักโจม เปื้อเปอะเปือกโตมหลายหลาก ธรรมดาหมากน้ำนั้นตกลงหั้นตี้วังทาน สายน้ำปานถีบถั่งออกจากฝั่งหนีไกล เล็งแลไปนั้นไส้บ่จมได้แลนา อุปมาเปิ้นเตียมแตก บ่ผิดแผกปันหมาย เหมือนดั่งคนญิงจายโลกไต มีพร้อมไขว้หลายลำ เกิดก๋างเกี้ยวเจ้าตังสามประก๋าน มีใจ๋หาญกล้าหยาบกระตำบาปนานา ใค่ขีญากล่าวอู้หื้อคนเขาฮู้ญิงจาย ว่าศีลตังหลายห้าเส้น บ่หลีกเว้นฮักษาตี้แต๊นั้นนา หยาบจ๊าศีลแปดห้าดวงใส ก็หนีไก๋ละไว้กระตำบาปใหม่กับตั๋ว ก๋านกุศลมากน้อยบ่ใฝ่ฮอยกระตำมา ก๋านมรณะมวยม้างจากโลกกว้างเมืองคน ก็เอาต๋นไปเกิดนรกเดือดอบาย จมลงไปต่ำใต้ฮ้อนเดือดไหม้เคืองกา อุปมาเหมือนหมากน้ำจมลงต่ำวางธาร ปะหมองผานต่ำก้อย คนใหญ่น้อยใจ๋ยิ่ง จุ่งคะนิงเว้นขาดกำไม่หมาดนานา เอาศีลมาเตื่อมตุม บุญมาอุ้มปาไป เกิดจาติใดก็แล้ว จะคลาดแคล้วตางผ่าน ได้สำราญจื้นจ่อย ดั่งใฝ่ฮอยผาถนาแลนา ดูกราขุนปันตาธิราช อยู่ผาสาทใสสี สังกามีบทน้อยมากล่าวถ้อย จะถามปัญหางาม ลำตี้เฮาจักจี้จะไข ลำดับไปแถมเล่าว่า เมื่อเฮานี้เล่าเข้าสู่นิพพาน ป๊นสงสารโลกใต้ จักนับได้เป๋นว่า 3 ปันมาไขว้จอด เต๊าต๋นปุริยะสามี มากเต้าใจ๋บาปเต้าปาลา หื้อจาวประจาไพร่น้อย ได้ต่ำก้อยเครื่องขี่ เข้าของมีน้อยมาก เขาก็ลากเอาไป เป๋นสวยไร้จะใจ๋ ได้เหมือดไหม้หมองผาน หื้อกระตำก๋านหลายแหล่ เยียะหื้อเขาแต่ดอมได้ เข้าของหลายนั้นไส้ เฮาหาได้อันใด เขาหากนำไปบ่ค้าง หื้อเจ้าจ๊างปุรี คนได้มีมากเต้า ซ้ำมีกว่าเก่าถมนา คนอนาถาต่ำก้อย ซ้ำตกถอยถอยหน ได้อับจ๋นหลายหลาก ตกลำบากเคืองกา อุปมาเป๋นดั่งไหอันเต๋มไปโดยน้ำ คนเขาซ้ำตักใส่ไหแก่นใหญ่ดูดี น้ำซ้ำมีกว่าเก่า ไหได้เล่าน้ำหน้อย เขาซ้ำป้อยตักออก เอาน้ำถอกจะใจ๋ ก๋านไพร่ไต่ประจา ตกเคืองกาต่ำก้อย ได้เป๋นถ้อยเป๋นความกั๋น เต๊าหอจันทร์ยศอาจ จักถ้อยวาดตัดกำ บ่มีธรรมจ่องฮอย คนตี้ถูกป้อยไขปัน ว่าตุ๊กข์ของมันมีมาก คนตี้ผิดหากจะไข ว่าโต้ษบ่มีใน สักหยาดเขาถ้อยวาดมุสา ย้อนตัณหามืดบอด บ่แจ้งรอดหันหน โส สุดแต่ฝนจากฟ้าตกลงกว่าปฐวี จักตกมีเป๋นแห่ง ตกต๋ามแจ้งบ่ทั่วกั๋น ตกดงตันป่าไม้ บ้านน้อยใหญ่ ฝนหายจักตกหลายเป๋นตี้ ตกลงถี่เป๋นหน ฤดูฝนก็มาป๊อยบ่แล้ง บ่ตกแท่งต๋ามกาล ธัญญาหารต้นเข้าบ่งามดังเก่าเดิมตี้ ย้อนจารสดินบ่ดีจางจืด ปิจพืชนานา กั๋นออกลูกมานั้นโสด จักมียักษ์โหดปาลา เอายาพิษมาใส่ไว้ ยังหน่วยไม้ผักใบ ใส่ไปในเม็ดเข้า หมากน้ำเต้าฟักแฟง ก๋ายเป๋นแมงและหนอน มาจี่จอนกิ๋นสอด เถิงฤดูตอดปันไม้ คนตังหลาย มวลหมู่เก็บไปสู่กั๋นกิ๋น เป๋นอาจิณบ่ขาด ก๋ายเป๋นพยาธินานา พ่องก็ไกลกล้าต๋ายจาก พ่องก็มาอั๊วฮากเป๋นเลือด ไอบ่เหือดลงแดง เปียธิแห่งเมื่อยไข้ ได้เจ็บเมื่อยไข้เคืองขี พยาธิมีเยื่องนี้ แต่ก่อนกี้บ่มีมา เจ็บก๋ายาเอ็นดูก เถิงรอดถูกใส่ปุ่ม ตั๋วเหลืองรุมหิวหอด หายใจ๋ตอดสู้ซ่า เป๋นไข้ป่าหลบใน เป๋นหัวใจ๋ไหวหวั่น ลมบ่าหมู่ปั่นอืออาบ แม่นกิ๋นยาบ่ขาด ยังบ่อาจจักหาย ย้อนบาปหลายแต่ก่อนมาไล่ตอนตวยตัน ตุ๊กคืนวันฮ้อนไหม้ อยู่บ่ได้ต๋ายไป คนส่วนใดบุญมากบ่ละพรากตางธรรม เว้นตางดำหม่นเศร้า เตี้ยงสุขค่ำเจ๊าคืนวันจะแลนา ดูราต๊าวไท้สหัสราชา ปันต๋าอนาคตะมาไปนา จุมเจ้าฟ้าพญา มีธิดาน้อยนาถโอรสราชหญิงใจ๋ จักปันหมายวางไป เป๋นนางในไพร่ไตร เป๋นสะใภ้ต๋าสา เป๋นภริยาสามีกับคนเคืองขียากไร้ คนต่ำไต้สามัญจุมผู้บาน ต๊าวราชจักเสียจาติวงศา อุปมาดังหมาจิ้งจอก หรือดังวอกดงดาน กิ๋นอาหารหลายส่ำ จิ๊นเนื้อพร่ำนานา อันคนนำมาบ่ไร้ ใส่วางไว้ตะไลคำ บ่หนานำหลีกลี้ กิ๋นแล้วขี้เข้าใส่ตะไลใหญ่กวนอาม มาแต่ก่อนงามหลายหลาก กึ๊ดแล้วหากใจ๋โปร่ง ดังเอาหงส์ดงหนาไปแลกกาต่ำต้อย ดูต่ำก้อยมองผ่าน อนาคตก๋านไปหน้า เจ้าโลกลาจักหัน จุ่งไขปันบอกเล่า หื้อคนหนุ่มเฒ่าจายญิง ได้ก้านนิ่งใจ๋ตอด กึ๊ดฮู้ฮอดปันหมาย อย่าเกิดมาได้เปล่าว้าง มันก่อสร้างตางดีละเว้นนี้ ตั้งถ้อยจิตใฝ่ห้อยตางบุญ มีศีลหนุนจะใจ๋ เปื้อหื้อได้เจยบาน สุขสำราญจาตินี้ บ่มีตี้สังกา ดูกราเต้าปันตาธิราช ฟังโอกาสกล่าวจี๊ หื้อฮู้ถี่กองดี ปัญหามีมากเต้า เฮาจักเล่าไขจ๋า ยังมีจายผู้นึ่งหนาใจ๋ มันเอาหนังมาฟันเป๋นเกลียว อยู่คนเดียวจะใจ๋ ฟันเมียดไว้ไปหลัง เป๋นตุ๊กขังหลายแหล่ เหงื่อย้อยแผ่กายา ได้อดสาค่ำเจ๊า ย้อนกั๋วลูกเต้าเมียแป๋ง ตุ๊กมาแฝงจ่องห้อย หื้อได้จื้นจ้อยเจยบาน สุขสำราญบ่ขาด บ่ประมาทลาสา ก็มีหมาตั๋วนึ่งใส่ มาคาบเยือกไว้กลืนไป ฟันเต้าใดก็บ่เหลือค้าง บ่มีหว่างเจยบาน ตุ๊กมาปานบ่ขาด ได้ไม้มาเครื่องกา ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ปัญหาพญาอินตาผูกเกาต๋อนสามเล่า ปางเมื่อจายหนุ่มเนาอดสา เอาหนังมาฟันได้ เป๋นเจื้อกไว้ปายหลัง หมาก็ยังกั้นคาบกลืนมุบมาบเอาไป จักเป๋นสันใดหน่อไปนา เจิญหมู่ศรัทธาเจ้าข้า จุ่งก้อยอดใจ๋ถ่อมถ้าดาฟัง ผูกนี้ยังไปแจ้งก้อยฟังแทงหน่อไปลุนแลนา นิติตาก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องปัญหาพญาอินทร์ ซึ่งเข้ากับเหตุการณ์บ้านเมืองเฮาในปัจจุบันนี้ได้เป๋นอย่างดี เกี่ยวกับปัญหาตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า หรือว่าต๊าวสหัสเนตรปันตา ได้มากราบทูลถามยังองค์พระผู้มีพระภาคเจ้า พระองค์ก็ได้ชี้แจ๋งเกี่ยวกับเรื่องปัญหาต่างๆ ตี้พระอินทร์ได้มาแจ้ง ได้มาจ๋าถามนั้น อย่างในต๋อนนี้ตี้ได้เตสน์จบลงไปนี้ พญาอินทร์ก็ได้มาถาม ตี้เปิ้นว่า บ่าน้ำจะจ๋ม บ่าหินจะฟู นะ มันเป๋นจาใด ปกติบ่าน้ำมันจะลอยม่งล่ง ม่งล่งตวยกระแสน้ำ แต่เหตุจาใดไหนเล่า มันยังมาจ๋มในอนาคตกาล กำว่าบ่าน้ำ เปิ้นฮ้องบ่าน้ำจะจ๋ม บ่าหินจะฟูในตี้นี้ ก็หมายเถิงคนเฮาเกิดมาปบปะหลักธรรมกำสอน ศาสนธรรมกำสอน แต่บ่ได้เอาไปประพฤติปฏิบัติ คนตี้เปิ้นเอาไปปฏิบัตินั้นเปิ้นจะลอยสบาย สบายทั้งกาย สบายทั้งใจ๋ แต่คนตี้บ่ปฏิบัติ ทั้งๆ ตี้เกิดมาปบมาปะพระพุทธศาสนา หลักธรรมกำสอนตี้องค์พระผู้มีพระภาคเจ้า พระองค์ต้านได้เซาะแสวงหา ได้ตรัสรู้มาเผยแผ่ แต่บ่ได้เอาไปใจ๊ บ่ได้เอาไปกึ๊ดพิจารณา แสงสว่างส่องแต๊ แต่บ่เถิงตั๋วเก่า บ่เถิงจิตเถิงใจ๋ หมกมุ่นอยู่ในตัณหากิเลสต่างๆ สุดท้ายล้มหายต๋ายจากไป ต้องไปตกไปจ๋ม อยู่ก้นหม้อนรก หม้อนรกอเวจี เนี่ย เปิ้นฮ้องว่าบ่าน้ำจะจ๋ม บ่าหินจะฟู ก็คือคนตี้เปิ้นตุ๊กข์เปิ้นยากเปิ้นจ๋น แต่จิตใจ๋เปิ้นสูงส่ง เอาศีลธรรมกรรมฐานมาประพฤติปฏิบัติ บ่เกยตี้จะประพฤติผิดศีลผิดธรรม มีก๋านหื้อตานฮักษาศีล เจริญเมตตาภาวนา ฮู้ฐานะของตั๋วว่าตุ๊กข์ปานใดอยู่จาใด แต่เถิงแม้นจะตุ๊กข์จะยาก แต่ก็บ่ผิดศีลบ่ผิดธรรม เอาศีลธรรมนำมาประพฤติปฏิบัติ เมื่อล้มหายต๋ายจากไป เปิ้นก็สามารถตี้จะขึ้นสู่ตี้สูง คือสรวงสวรรค์จั๊นฟ้าพระนิพพานได้ เนี่ย เปิ้นฮ้องว่าบ่าหินฟู บ่าหินจ๋ม บ่าน้ำฟู ไหว้สาตี้เปิ้นถามกั๋นไป ปัญหาเหล่านี้ พญาอินตาได้ถามพระพุทธเจ้า เพราะว่าหลังจากตี้พระพุทธองค์ได้เสด็จดับขันธปรินิพพานไปแล้วนะ เปิ้นจะอันสิ่งเหล่าเนี้ยจะเริ่มเกิดขึ้นมาตลอด อย่างปัจจุบันเนี้ย ญาติโยมตังหลายเฮาจะหัน แม้กระทั่งเจื้อเจ้าเจื้อขุนเจื้อนาย ก็ไปเอาสามัญหมู่นี้มาเป๋นกู้เป๋นกิมกั๋นไป ตลอดจ๋นสิ่งตี้เฮาฮู้เฮาหันในปัจจุบันเนี่ย ตี้มีก็มีอยู่ติ๊กๆ ไผ ด้วยก๋านตี้โลภโมโทสันเปิ้น คนตี้มีปัจจัย คนมีสตางค์ อู้ง่ายๆ ก็คือคนรวยอะ คนรวยทำอะไรไม่ผิด แต่คนตุ๊กข์นี่อย่างใดก็ผิด ปัญหาเหล่านี้บ่าเดี่ยวก็ต้องมี ตี้เฮาฮู้เฮาหันกั๋นน่ะ โต้ษจัดหนัก จ้วยเหลือกั๋นไป เลาะแหละหล่อมแหลมไป มีโต้ษ บ่ติดคอก บ่ติดคุก คนเฮาตุ๊กข์คนยากเฮานี่ ผิดน้อยเดียว โต้ษบ่หัน ติดคุกติดคอก สิ่งเหล่าเนี้ยเกิดขึ้นในปัจจุบันนี้ แล้วก็ในอนาคตกาลก็จะมีเรื่องราวต่างๆ หมู่นี้เกิดขึ้นมาแถมนักอยู่ ก็ก้อยฟังไปเนาะ พญาอินทร์เปิ้นถามพุทธองค์ พุทธองค์ก็พุทธทำนายไว้ว่าเหตุก๋ารณ์เหล่าเนี้ยในอนาคตกาลมันจะเกิดขึ้นไปเรื่อยๆ มันจะมีมาเรื่อยๆ อย่างตี้ตุ๊ลุงบอกตะเกียะ สิ่งตี้ไม่รู้ก็จะรู้ สิ่งตี้บ่หันก็จะหัน สิ่งตี้บ่เกิดก็ป้อยจะเกิด มันจะมีขึ้นมาต๋ามกาลเวลาของมัน อย่างตี้ประวัติโลกมีก๋านเปลี่ยนแปลง แต่ได้เปลี่ยนแปลงประเด็นนี้ก็คือ เป๋นยุคตี้มือใครยาว สาวได้สาวเอา ศีลธรรมบ่เอามาประพฤติปฏิบัติละ จะเข้าตำนองตี้เขาจังว่า ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นขี้ลาบตึงวัน แต่ความสุขเต้านั้น ญาติโยมตังหลาย เป๋นความสุขในโลกิยวิสัย ตี้หลวงป้อพุทธทาสได้กล่าว ตี้นักปราชญ์ราชบัณฑิตเปิ้นได้กล่าวไว้ ความสุขในโลกีมีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม ใผบ่ฮู้ เฮาฮู้คนเดียวเนาะ ต้านตังหลายลองกึ๊ดผ่อ สุข มันสุขจาใด สุขไหม้กา กับว่าสุขใจ๋แต๊กา ถ้าสุข กอไก่ สอเสือ สระอุ กอไก่นี่ สุขไหม้ สุขเกรียม สุขบ่ยั่งยืน สุขบ่แต๊ แต่ถ้าสุข สอเสือ สระอุ ขอไข่เนี่ย สุขก๋าย สุขใจ๋ สุขด้วยศีล สุขด้วยธรรม ฉะนั้นญาติโยมตังหลาย ต้านตังหลายจะฮู้เอง ฮู้คนเดียว เปิ้นจะบอกว่า เถิงแม้นเฮาทำหยังลงไป ไม่มีใครรู้ แต่ตัวเองรู้ คนอื่นบ่มีใผฮู้เต้าตั๋วเก่า ทำดีกับบ่ดีจาใด ดังนั้นก็เลือกเฟ้นเอาเนาะ จะเอาสิ่งตี้ดีๆ มีความสุข สุขในตี้นี้คือสุข ความสุขยืนยาวนะ บ่ใจ้สุขชั่วครั้งชั่วคราวนะ ก็ฝากเป๋นข้อคิดกับทุกท่าน ยิ่งเหตุก๋ารณ์บ้านเมือง ยิ่งความเจริญในด้านวัตถุเจริญขึ้น แต่จิตใจ๋คนก็ยิ่งจะต่ำลง ต่ำลง ความหันแก่ตั๋วเกิดขึ้นมาตลอด ดังนั้นก็ฝากไว้ในดุลพินิจพิจารณาของทุกท่าน คิดพิจารณาเถิงศีลเถิงธรรม ตี้สำคัญนั้นขอหื้อทุกท่านมีความสุขใจ๋ อิ่มเอิบใจ๋ เบิกบานใจ๋ ด้วยก๋านมีศีล มีธรรม จะดีกว่าตี้มีความสุขในด้านก๋านไปเบียดเบียนคนอื่น ในด้านตี้อยู่ไร้ศีลไร้ธรรม ก็จะนำมาซึ่งความเดือดร้อนภายหลังเนาะ วันนี้ตุ๊ลุงก็ขอฝากไว้กับทุกท่าน ลองนำไปคิด นำไปพิจารณาก้อยๆ แป๋งใจ๋หื้อเป๋นก๋าง คิดพิจารณาจะไปเข้าข้างตั๋วเก่า แต่ถ้าคนเฮาเข้าข้างตั๋วเก่า ใผจะได้จ้างไปเต๊อะ คะแนนข้ามีความสุขเองนะ อันนั้นก็จบข่าว แต่ถ้าพิจารณาดูว่า เออ อยู่ตวยกั๋นในโลกนี้ จะต้องอาสะเปิ้งอาศัยกั๋นไป ความคนรวยก็ต้องเปิ้งคนตุ๊กข์ ถ้าคนตุ๊กข์บ่เยียะก๋านเฮา เฮาไปรวยจาใด แล้วเมื่อเปิ้นเยียะก๋านเยียะงานหื้อ เฮาจะเยียะจาใด จะจุนเจือได้จาใด เผื่อแผ่เปิ้นจาใด แบ่งสรรปันส่วนกั๋นไป จ้วยกั๋นตุ้ม จ้วยกั๋นเตื่อม จ้วยกั๋นก๊ำไป ก็จะอยู่ร่วมกั๋นอย่างมีความสุข ฝากไว้กับทุกท่านเนาะ โดยเวลาก็รวดเร็ว เวลาก็จ๋ำกัด กะเดี่ยวก็จะหมดเวลาแหมละ วันนี้ตุ๊ลุงก็เหนื่อยอยู่ แต่ว่า เออ มันบางเบาไป ก็ได้มาดำเนินรายก๋านหื้อญาติโยมศรัทธานาบุญ ก็ก่อนตี้จะได้อู้ได้จ๋ากั๋นนั้น ก็มีข่าวฝากประชาสัมพันธ์หื้อกับทุกท่านเนาะ วันพูกนี้ตี้ลานครูบาเจ้าศีลธรรม ศรีวิชัย สิริวิชโยเนาะ เปิ้นมีงานวันลงจอบแรก ก๋านสร้างตางขึ้นดอยสุเตปครบ 89 ปี๋ ถ้าจ๋ำผิด พอดีฎีกานิมนต์มีตังนอก ทุกวันตี้ 9 พฤศจิกายน เปิ้นจะมีงานทำบุญวันลงจอบแรก โดยกองทุนน้อมรำลึกถึงพระครูบาศรีวิชัย กองทุนหมู่บ้านห้วยแก้ว ร่วมกับตางวัดศรีโสดาเนาะ น้อมเอิ้นเจิญจวนญาติโยมศรัทธาไปฮ่วมทำบุญตักบาตร ร่วมกั๋นบำเพ็ญบุญกุศล น้อมถวายแด่ดวงวิญญาณทิพย์ของพระครูบาเจ้าศีลธรรม ครูบาศรีวิชัย แถมข่าวนึ่งก็ฝากมาจากตางวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง เขาเจิญร่วมงานบำเพ็ญกุศลพระราชทานเพลิงศพ พระเดชพระคุณหลวงปู่พระครูพิพิธปุญญาภิรัตน์ หลวงปู่ครูบาอินตา ตี้เฮาฮู้จักครูบาวัดศาลา ครูบาวัดศาลาน่ะ ซึ่งหลวงปู่ได้เถิงแก่มรณภาพตั้งแต่ปี๋ 2562 3-4 ปี๋เข้ามาละ บัดนี้เปิ้นจะได้ทำก๋านเลิกซากส่งสก๋านเนาะ โป่งศพ หรือว่าปอยล้อ ในวันตี้ เริ่มตั้งแต่วันปุ๊ดตี้ 20 ธันวา วันปุ๊ดตี้ 20 ธันวา ไปจ๋นเถิงวันตี้ ไปเถิงวันอาทิตย์ตี้ 24 เป๋นวันพระราชทานเพลิงศพ เจิญจวนญาติโยมพุทธศาสนิกชน ศิษยานุศิษย์ ร่วมเนาะในงานนี้ ใผจะนำโฮงตาน ใผจะร่วมสังฆตาน ติดต่อแจ้งความจ๋ำนงได้ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ได้เนาะ แล้วก็งานอายุวัฒนมงคล เริ่มจะลิ้นพันกั๋นละ งานทำบุญครบรอบ 5 รอบ 60 ปี๋ เสยิตของตุ๊ลุงเนาะ วันตี้ 16 17 เดือนธันวาตี้จะเถิงนี้ น้อมเจิญจวนทุกท่านได้ร่วมทำบุญสืบโหราชะตาหลวง น้อมทำบุญ ถวายตาน สังฆตานก็ดี ไทยตาน ตลอดจ๋นถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะปารมีเนาะ ดังตี้เฮาได้ปฏิบัติกั๋นมากู้ปี๋ ปี๋นี้ก็จะมีคณะศิษยานุศิษย์ ญาติโยม ก็จะได้มาร่วมในงานนี้ตวยกั๋นหลายท่านอยู่ อย่างญาติโยมตางกรุงเทพฯ ทราบข่าวปี๋นี้ก็ได้รับเมตตาจากท่านรองปลัดกระทรวงกลาโหม จะได้มาร่วมในพิธีตวย คุณโยมบุญชัย มาบุญศักดิ์สิทธิ์จากกรุงเทพฯ แล้วก็จะมีหลายๆ ท่านตี้ได้อุปถัมภ์อุปัฏฐาก ส่วนเจ้าภาพเจ้ามูลศรัทธาเก๊าได้รับเมตตาจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ได้เป๋นเจ้าภาพเจ้าศรัทธาเก๊า ในก๋านฮับสังฆตานก็ดี ไทยตานต่างๆ แต่ก็ยังขาดยังค้างนักอยู่เนาะ หนังสือตี้จะพิมพ์ตี้ตุ๊ลุงได้เจิญจวนญาติโยมเป๋นเจ้าภาพ ตางร้านเปิ้นคิดเล่มละ 150 บาท เฮาสั่งพิมพ์ไปอยู่ 1,000 เล่ม ใจ๊ปัจจัยอยู่ 150,000 บาท ต๋อนนี้มีเจ้าภาพประมาณ 300 เล่ม ยังค้างแหมประมาณ 700 เล่ม ปฏิทินปักกะตืนล้านนาตี้จะมอบแจกญาติโยมตี้มาร่วม ก็สั่งทำไปอยู่ 2,000 ชุด ชุดละ 25 บาท ก็ใจ๊ปัจจัยไป 50,000 ไทยตานถวายพระแหมนักอยู่เนาะ ก็เจิญจวนญาติโยมร่วมเป๋นเจ้าภาพร่วมกั๋น ต๋อนนี้ไปก็คงจะได้ยินตลอดละ งานอื่นๆ ก็คงบ่ปอมีหยังจะไปจ้วยกั๋น ประชาสัมพันธ์ระดมในงานทำบุญครบแสยิด 60 ปี๋ของตุ๊ลุงเนาะ น้อมเจิญจวนทุกท่านตวย ก็ขออนุญาตได้อนุโมทนารายจื้อรายนามของญาติโยมตี้ได้ร่วมเป๋นเจ้าภาพ บ่ว่าจะเป๋นต้นเงิน ต้นทอง ต้นเพชร ตลอดจ๋นร่วมเป๋นเจ้าภาพหนังสือหนังหา หลายท่านหลายคนตี้ได้ร่วมมา วันนี้ก็เอาไปเป๋นช่วงเป๋นช่วงเนาะ ตุ๊ลุงก็ขอขอบคุณอนุโมทนาบุญเนาะกับโยมณัฐพจน์ จักรนรินทร์ บ้านสารภี ร่วมทำบุญหนังสือสี่เล่ม แล้วก็สังฆตานแถมหนึ่งชุด เป๋นเงินอยู่ 3,000 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่จันติ๊บ จันมณี แม่จันติ๊บ จันมณี บ้านป่าข่อยเหนือ เป๋นเจ้าภาพสังฆตานโต๊ะเคียงหนึ่งตั๋ว 1,000 บาท แล้วก็มีกับแม่อุ่น แม่อุ่น ธิกาด บ้านทาสวนหลวง ทาขุมเงิน แม่ทา ละปูน ได้มาร่วมเป๋นเจ้าภาพหนังสือสี่เล่ม ต้นเงินแหมห้าต้น รวมเป๋นปัจจัยอยู่ 6,100 บาท ขอบคุณแม่แสง หน่อแก้วเนาะ บ้านป่าหมอก จังหวัดละปูน เป๋นเจ้าภาพต้นเงินหนึ่งต้น 1,000 บาท นอกจากนั้นก็มีคุณโยมต่อมแก้ว ผลดี บ้านปะแกโยง สารภี ปะแกโยง ตำบลหนองเผิ้ง สารภี ก็เป๋นเจ้าภาพสังฆตานถวายพระสงฆ์หนึ่งชุด 2,500 บาท แล้วก็มีโยมปี้วิรองรักษ์ เชิดฟ้อน มีล้านนา ร่วมกับครอบครัวญาติธรรมเนาะ วันนั้นเปิ้นก็เอาหมี่กะทิมาถวาย ในงานนี้โยมปี้วิรองรักษ์ เชิดฟ้อน ก็ร่วมเป๋นเจ้าภาพหนังสือสามเล่ม ต้นเงินแถมหนึ่งต้น แล้วก็โฮงตานแถมหนึ่งโฮง จะนำหมี่ก็นำหยังบ่เนาะ มากิ๋น มาตานร่วมกั๋น ขอบคุณแม่อุ๊ยหม่อน คำมูล ชัยเลิศ แม่อุ๊ยหม่อนก็อายุ 100 กว่าปี๋ละ บ้านแม่คือ บ้านดอยสะเก็ด ฮิมวัดพระธาตุเจ้าดอยสะเก็ด วันนั้นแม่อุ๊ยก็มาแถมรอบตี้สอง ในงานนี้โยมแม่อุ๊ยหม่อนเป๋นเจ้าภาพสังฆตานจ้วยตุ๊เจ้าหนึ่งชุด แล้วก็เป๋นเจ้าภาพ ต้นเพชรนึ่งต้น เป๋นจ๋ำนวนเงินอยู่ 10,000 กว่าบาทเนาะ 12,500 บาท สาธุอนุโมทนาบุญตวย ขอบคุณแม่อุ๊ยหม่อนจันทร์ แม่อุ๊ยหม่อนจันทร์ ยาสมุทร และลูกหลาน บ้านน้อยสันก๋ำแปง ร่วมเจ้าภาพหนังสือเจ็ดเล่ม สังฆทานนึ่งชุด 3,600 บาท ขอบคุณปี้อ้ายพลตรี โยมปี้แสงสา เด็กชายแสงเมือง เด็กหญิงอัญชลี บุญชัย นี่ก็ร่วมสังฆทานนึ่งชุด 2,500 บาท อนุโมทนากับโยมปี้อ้ายบุญมี โยมปี้วรภา นารัตตะ บ้านแม่ตะไคร้ เป๋นเจ้าภาพสังฆทานนึ่งชุด 2,500 บาท แล้วก็มีโยมปี้หนานล่า หรือว่าปี้หนานจรัญ โยมปี้กัญญา ปิยะจันทร์ อาสโลมดอยซิว ร่วมเป๋นเจ้าภาพ คำว่าอาสโลมนี่มันจะเป๋นตุ๊เจ้าเนาะ ตุ๊ลุงแซวเปิ้นเล่นนะ ปี้หนานก็เหมือนปี้น้อง แล้วมากิ๋นฮ่วมตานเติงกับตุ๊ลุงตลอด วันนั้นก็วันตี้ 4 กะตี้ผ่านมา เป๋นวันเกิดเปิ้น ก็เอาหลอดไฟมาถวายแถม 200 หลอด แล้วเอาปัจจัยมาร่วมเป๋นเจ้าภาพสังฆทานแถมนึ่งชุด 2,500 บาท สาธุอนุโมทนาบุญกับป้อเลี้ยงทองใบ เปรมประชา คหบดีบ้านบ่อสร้าง ป้อเลี้ยงทองใบก็ 90 ป๋ายละ มากิ๋นฮ่วมตานเติงตวยตลอด ปี๋นี้ก็ร่วมเป๋นเจ้าภาพหนังสือจ้วยตุ๊ลุงแถม 10 เล่ม เป๋นเงินอยู่ 1,500 บาทเนาะ นอกจากนั้นก็มี เจ้ามูลศรัทธา โยมแม่ครูเหรียญทองจันที นางสาวเหรียญทองจันที แม่ครูได้จ้วยหนังสือหกเล่ม แล้วก็ต้นเงินแถมนึ่งต้นเนาะ รวมแล้วก็เป๋นเงิน 1,900 บาท สาธุอนุโมทนาบุญตวย นอกจากนั้นก็มีโยมป้อวิชัย โยมแม่สุพัฒน์ โยมประพันธ์ เอี่ยมเจริญ เป๋นเจ้าภาพหนังสือสองเล่ม ไตยตานโต๊ะเคียงนึ่งตั๋ว แล้วก็ต้นเงินแถมนึ่งต้น รวมเป๋นเงินทั้งหมด 2,300 กว่าบาท อนุโมทนาบุญตวย ขอบคุณกับโยมแม่อุ๊ด แม่อุ๊ด คิดชัย บ้านกอกหม่น ดอยสะเก็ด ร่วมเป๋นเจ้าภาพหนังสือสี่เล่ม สังฆทานนึ่งชุด เป๋นเงินอยู่ 4,100 บาท แล้วก็โต๊ะสังฆทานแถมนึ่งตั๋ว รวมเป๋นเงิน 4,100 บาท ขอบคุณกับแม่จันตา แม่อุ๊ยจันตา คำจินะ บ้านเหล่าป่าฝาง อำเภอแม่วาง ร่วมเป๋นเจ้าภาพหนังสือห้าเล่ม สังฆทานแถมนึ่งชุด เป๋นเงินอยู่ 2,800 กว่าบาท ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว อันนี้ก็โยมแม่บุญธรรม แม่อุปถัมภ์ ก็ร่วมเป๋นเจ้าภาพหนังสือสี่เล่ม สังฆทานนึ่งชุด แล้วก็ต้นเงินแถมสองต้น เป๋นเงินอยู่ 5,000 บาท ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล หนองแต้น นี่กับแม่บุญธรรม เสือใต้ พร้อมลูกหลาน เป๋นเจ้าภาพหนังสือ 10 เล่ม สังฆทานนึ่งชุด ต้นเพชรนึ่งต้น รวมแล้วก็ประมาณ 15,000 บาท แล้วก็มีโยมปี้หนานอีสม เตปิน พิทยาจารย์ ปู่จารย์จื้อดัง เป๋นเจ้าภาพหนังสือ 10 เล่ม สังฆทานสองชุด เป๋นเงินอยู่ 6,500 บาท โอนมาเรียบร้อย จ่ายมาเรียบร้อย ปี้หนานว่า จ่ายสด งดเชื่อ เบื่อทวง เหม็นขี้หน้า เนาะ สาธุอนุโมทนาเนาะ นอกจากนั้นก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ อันเนี้ยตี้ตุ๊ลุงบอกเป๋นเจ้าภาพเจ้าศรัทธาเก๊า เป๋นเจ้าภาพสังฆทานตึงหมดตึงมวล 120 ชุด หนังสือแถม 108 เล่ม และหนังสือกับสัง ป้อเลี้ยงบ่าเดี่ยวถ้ามันกุ้มบ่ปอก็ว่ากั๋นแถม ขอบคุณเป๋นอย่างยิ่งตี้ได้อุปถัมภ์บำรุงกั๋นมาเนาะ อันนี้เป๋นรายนามผู้ร่วมงานทำบุญอายุวัฒนมงคล ครบ 5 รอบ 60 ปี๋ของตุ๊ลุงตี้จะเถิงนี้ ก็ขอบพระคุณทุกท่านตวย ต่อไปก็ขออนุญาตตั๊กตายตังบ้านตังจองเนาะ เวลาก็โวยหั้นนี้ ป๊อบแป๊บป๊อบแป๊บ ก็เดี๋ยวก็จะหมดละ สุมาเน่อ อะแฮ่ม อะแฮ่มนี่นะ เฮ้อ ก็ต้องประคับประคองธาตุขันธ์ไปเรื่อยๆ แล้ววันนี้ตางบ้านยังบ่หม้อ ยังบ่ได้ตั๊กตางนี้จ้ะ อ้าว บ้านมาก็ตั๊กบ้านก่อน เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน จากตางใดเจ้า จากแม่คือดอยสะเก็ดนะเจ้า ใผเนี่ย ตี้ว่าแม่อุ๊ยคำมูลนะ เปิ้นอยู่บ้านแม่คือนะเจ้า เออ อ๋อ แม่คือ แม่คือกับ ใก้ๆ กับบ้านวีรองรักนั่นแหละ เออ ก็แม่อุ๊ยเปิ้นบอกว่าอยู่ปู๊นฮิมพระธาตุวีอะ ไปฮิมพระธาตุอย่างพระธาตุวัดบ่อแข้งนะจ๊ะ โอ้โห เออ แม่อุ๊ยเปิ้นฟังตลอด ก็ไปบวชตี้พระธาตุดอยสะเก็ดนี่บ่ได้ อ๋อ ได้ยินเพราะว่าอยู่ฮะ ลง แม่อุ๊ยบอกว่าลงพระธาตุมาก็ฮิมธนาคารฮะ อีหลอ อันถ้าเตียกเอาลัก ธนาคารก็ไปเบิกเงินมาพร้อมตุ๊ลุงนะจ๊ะ ก็น่ะ แม่อุ๊ยว่าถ้าเตียกก็ลักไปเบิกมา อีหลอ สาธุ ขอบคุณหลายๆ เน่อ เจ้า เจ้า อนุโมทนาสาธุ ขอบคุณแม่อุ๊ยหม่อนคำมูล เปื้อบ้านแม่คือ เออ วันนั้นนะ อู้ แม่อุ๊ยอยู่ฮิมธนาคารนั่นน่ะ ลงวัดมาก็เจอ จะลักไปเบิกสตางค์ ไปลักเนี่ย ไปเบิกซื่อๆ เลย เจริญปอน ไหว้สาเจ้าพระครู เบญจมาศบ้านเจ๊หน่อเจ้า เออ สาธุเน่อ เตรียมสตางค์ไว้ได้นักละ เจ้า กุ้มสั่งแล้วก่ะ กุ้มแล้วเจ้า เออ กุ้มแล้วเนาะ เจ้า สาธุเน่อ อนุโมทนา เจ้า สาธุเจ้า อ้าว วันนี้วิทยุมาเจ๊าอีหลอ เอ้า ใผจะอู้ตวยตุ๊ลุงก็เข้ามา ก็เดี๋ยวก็ไปตั๊กไปตายตางเฟซบุ๊กนี่มันเป๋นหยัง ตั๊กตายเปิ้นบรรลุนได้นะ ต๋อนนี้ก็มากั๋นหลายเนาะ ตางวิทยุก็เข้ามาได้ ถ้าบ่มาเดี๋ยวตุ๊ลุงก็ตั๊กตางหน้าจอก่อนเนาะ เจริญปอนกับปี้หนานล่าเน่อ ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอน ปี้หนานดิสม เตปิน ศีลธรรมนำจิตผ่องใส สาธุ ถูกต้องนะครับ เจริญปอน แม่อุ๊ยน้องแฮกเกอร์ กราบนมัสการท่านพระครูเจ้า สาธุ น้อมถวายการต้อนรับหลวงป้อท่านพระครูสถิตเจติยรักษ์เน่อ กราบไหว้สาเจ้า ไหว้สาครับผม เช่นกั๋นเน่อ วันพูกวันฮือนี้ล้างต๊องเน่อ นิมนต์มาฉันน้ำปู๋ แม่จันดีว่า อันท่านพระครูเปิ้นมักน้ำปู๋นะ แต่มนต์เน่อ แซวเล่นบ่ดาย เจริญปอน ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า โยมวิไลใจแก้ว สาธุ กราบสาธุ โยมวาริศ โยมวาริศกะ ถ้าผิดสุมาอภัยเน่อ ตุ๊เจ้า อ๋อ อาจ๋ารย์ หันบ่หันฮูปนี่อ่านบ่ถูกเน่อ ไหว้สาครับผม เช่นเดียวกั๋นเน่อ อ้อ หันเปิ้นออกงานประเทศ เฮาตกงานแล้วบัดนี้ วัดอุทุมพนาราม เดืองกอะ เจริญปอน ปี้อ้ายตาย ลุกได้ละ ไปทำงานได้ละเด้อ สาธุ เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง ตุ๊ปี้ที สาธุเน่อ ก่ำลังฮับชม มีหยังก็ตอบมา ชมบ่ดายเดี๋ยวหายแสบนะ เจริญปอน ตังบ้านใผเอ่ย เมืองแกนครับ เมืองแกน ห้อมไว้ได้นักๆ เน่อ เมืองแกนน่ะเน่อ ครับผม ครับ เออ ได้นัก ได้โต้นใหญ่ๆ สักดีเน่อ เออ สาธุนะอ้ายเน่อ ครับผม อนุโมทนา ฮ้องเปิ้นอ้ายเนี่ยหนุ่มแบบหน่อย จะฮ้องป้อก็จะเฒ่าแล้วไปเนาะ นี่วันนั้นปะโทษ ใจ๋เถิงบ่เถิงบ่ลอ ขี่รถเครื่องจากปู๊นน่ะ หน้าเขื่อนแม่งัดเมืองแกนปู๊นน่ะ มาในวังแบบเนี้ย คนใจ๋เถิงเปิ้งได้นะ แล้วลงนายกให้ดีกะ เจริญปอน โยมปี้สุมารี พูดงาม เจริญปอน ปี้หมอมัทนามพันเน่อ สาธุ เจริญปอน โยมจันทร์สาย แปงหลวง แล้วก็มีตุ๊ปี้ธนกร โอ้ สำบายดีเนาะ เดี๋ยวต้องได้ยินข่าวว่าเปิ้นก่ำลังโด่งดังเป๋นป้อเลี้ยงนะ ตุ๊ปี้ธนกรปู๊นอยู่เจียงฮาย หนาวก่อเจียงฮายอะ เอิ้นกล่าวมาพ่องเน่อ เจริญปอน โยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอน ตุ๊ลุงผ่อตังโทรศัพท์แผวในคอมมันนิ้วแสบต๋า เจริญปอนโยมเปี้ยนชลี คำกิตติ โยมประภักษ์ เจริญปอนโยมปี้อ้ายประสิทธิ์ ทิพย์วัฒน์ เจ้าหน้าที่โรงพยาบาลเชียงใหม่ราม เจริญปอนครูบอย ถวายการต้อนรับตุ๊น้อง ท่านมหาคมสัน จากกรุงเทพฯ ก่ำลังยื้อส่องอยู่ สาธุ ครูบอย เทพประสิทธิ์ ต้นเฮือด เจริญปอนโยมแม่เลี้ยง ทัศน์พิชา สุสิงห์คำ เจริญปอนโยมปี้อ้ายสมนึก ยุวเวชเน่อ เตรียมพร้อมแล้วปี้อ้ายเน่อ โรงทานโรงใหญ่ ขนมปังเลี้ยงจะเต็มตี้นะ ปี๋นี้นักเป๋นพิเศษเน่อ คาดว่าคนนี่หลายอยู่ นะ วัดในวัดถ้าจะเต็ม เจริญปอนป้ออาจ๋ารย์พิทยาจารย์ ชนพัฒน์ อุดมสิริโชค ป้ออาจ๋ารย์ก็ว่างก็มาจ้วยกั๋นเน่อ เอาสตางค์มาจ้วยนะ แป๋งต้นมาจ้วยกั๋นเน่อ อันนี้เปิ้นหลายต๋ำแหน่ง หมวกหลายใบ สบายอยู่ละ โยมสุนทร ป้อเลี้ยงสุนทร วงศ์ปัน เจริญปอน โยมสุพนี แล้วก็โยมแม่เลี้ยงดวงรัตน์ วงศ์คำมา อันนี้ก็ผู้ติดต๋าม สจ. จิรันพร เลขาส่วนตั๋ว เตรียมมาเน่อ ต้นใหญ่ๆ เน่อ แม่เลี้ยงเน่อ สจ. ก็ต้นใหญ่ เลขาก็ต้องต้นหลวงหน่อย เจริญปอนโยม อย่างนี้ อำพร กันทมี สาธุ อนุโมทนาบุญเน่อ แล้วก็มีอะหยัง อันนี้ภาษาอังกฤษ พินิจกะ โยมพินิจ ถ้าผิดก็สุมาเน่อ อันนี้ขอบคุณขอบใจ๋ทุกรูปทุกท่านเน่อ ตี้เข้ามาหื้อก๋ำลังใจ๋ มาส่อง มาดู มาร่วมในรายก๋านวันนี้ ผ่อไปผ่อมาเลยเวลาไปแล้ว ก็ขอนำรายก๋านจากทุกท่านไปก่อนเน่อ อู้จ๋าอันใดผิดพลาดประก๋านใด ก็ขอประทานอภัยกับทุกท่านเน่อ มิได้มีเจตนาเป๋นอื่นใด อู้จ๋ากั๋นไป อู้กั๋นหนัว ใค่หัวกั๋นม่วน ต๋ามประสาบ้านเฮา จะไปเศร้า จะไปโศกมัน ปล่อยไป ปลดปลง ปล่อยวาง แล้วโลกนี้จะน่าอยู่ วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ ต้านเจ้า พระเจ้า พระสงฆ์ องค์เณรจุ๊ต๋นจุ๊องค์ ญาติโยมสาธุชนทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน